ว้าเอาเด้ พระพุทธเจ้าเว้าเด้ ในวัฏสงสารนี้ ไม่มีใครเลยที่ไม่เคยเกิดเป็นพ่อ เป็นแม่ เป็นพี่ เป็นน้อง เป็นญาติร่วมสายโลหิต ไม่มีใครเลยที่ไม่เคยเกิดเป็นสามีภรรยากันมาก่อน โยมอยู่นี่หลายๆ คนเคยเป็นผัวเป็นเมียกับหนอนกับมดกับยุงที่มันมากัดเฮานี่ นั่นคือวัฏสงสาร เป็นหยังเขาต้องไปเป็นแบบนั้น นั่นคือบุญเขาบ่พอ สร้างบาปสร้างกรรม เฮามีบุญหลาย ได้รักษาศีลห้าไว้ มีกุศลกรรมบถ 10 พอสมควรจั่งส่งให้เฮาได้เกิดมาเป็นคน ได้เกิดมาเป็นคนแล้วบ่คือกัน เห็นบ่ หน้าตาบ่คือ ฐานะบ่คือ สติปัญญาบ่คือ อุปนิสัยใจคอบ่คือกัน